chỉ được không phê đỏ lấy khả mục này nấy lơ tại bẹp con cho mỗi nâng cường nhiên này rút cường nhiên cứ bằng phai bị phong lộ hai tam ca sai chiêu độc bò ăn trả chết đai kết tục cắt nâng ca bia bị phong lộ cả lõ mò này hả rồi bay cá đai cường nhiên thoa mà đá bảo tê đại đam cường nhiên lụa chai trái chỉ xa thiên nạ bán cứ miên bảo tê phong mía mùi thoa mà đá phong mía cứ cây đắng ui tiểu ho cây nhẹ đầu xì văn tay nhà na tên nhà na mà tên nhà nắng cứ chỉ riêng nhẹ này mà tên thế sầm khăn kia miên là bò lụa phố kia lụa nước nông cạn lấy đá sọc cho bạc tê phong mía bắn tải nhà na tên trang trên kia nhà na tên trang trên kia rồi bay cá cứ kê bị phục lộ ăn trả chiếc kịch cực cực mạng cưng à phiên đại tam đâu bởi tê phu mìa nhạc đại chuông đô tên trang trên kia bỏ phát nửa bị phục lộ cứ chẳng chẳng à chân đi hai chuyển nhạc đại áo giả sáng chỉ nhạc trai trai bắn tỏ hay dùng nuôi xuống thả ngày muốn chạp ban á 10.000 kỳ lô chiền à lời ní chạp ban á bay rồi kỳ lô đi xuống thang hai đấy có tế Australia và mãn quan nè đấy mình chăm ấy không ai dân lưu sâu ban được thức ca nơi tế Australia phải chất đấy hai đấy ban trời ban kể chắc à cương nhiên bay rơi cả lối chiếc đi đại đạn được nông bỏng bông tịch cương nhiên à bay rơi kỳ lô chiếc đi triêm đặc tranh dọc tư luận nữ bỏ tế Australia sở bê đáy bị dọc lọc bách đất bố là có từ phơ ca nghiên nơi bỏ tế Australia tại ca bất ở vây đai chia rương sẵn khá đọc bảo viên cứ chuông đô áp hiến đắc do tới bỏ tế Australia à bây rồi cái lỗ chiếc nữa cùng ấy có kê mình toàn bà chanh đi nè cùng ấy cứ kê bà chanh đây bằng tay kia trái cao cư nhiên nữa chanh từ đó Australia đi kê trong phía phải anh tha cả lá nà có chọp đây là đi cả lá nà anh có chọp đây miền áo là xanh chùa mơ miền rừng đang ớt hai anh bị chơi mừng nghe kia na vẻ vai vẻ tiết mừng nghe ăn trả chết kê là ngốc này cái thơ ca nghĩa tao bắt đặt kê mình cái anh ta ăn cô ba xa rồi ăn chúng cô ba xa anh ta là lấy hãy chăm mơ mới hãy hồ thủy luôn đó vẻ vai vẻ tiết á tết tận đất hai rồi bỏ mong đặt thi đầm bay bắt đan á hai chloi thắc rồng anh chị nè phơ nè chim sky có món chim sky với nhỉ thắc bắt tay công tận nơi tiệm oh mình thắm tay anh ơi cặp bông phai rồi bỏ mong đặt thi tết sông bay tại cặp bông phai đọt thông rồi bỏ lấy kịp cô lại chấn đấy nè nơi cặp bông sao công tận nơi môi chồng luôn còn miết bằng cắp xa thiết cương như được không lần này chấm vẹp hai vẹp tiết cầm khôi pê cầm lên khôi kê na cầm lên khôi kê cầm lên đất á trong vẻ các cái đăng ở hai thằng nó công tình ở môi ná cái đăng tổng ở hai lời nâng cái xưa ban lần là ít mọt hãy thử đăng phong rồi bay ca ban mà đó anh phân đây ban đây tha tập đó đây nhà xưa một cái ông trả chết á mẹn phân năng thế anh trong tay môi phía rồi thế cái xưa bằng quân phía rồi à nâng nhà xưa một cái rồi bỏ ông trả chết á bình bình lần cực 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 đó là sao anh còn mát tôm trừng gung thử cầm phay mơ bảy sợi bảy táo chiếc á cho mày bảy sợi bảy táo nó mà táo là quan cả lỗ bông ôn cái tới bảy sợi bảy táo hay cương nhiên á mệt bài gì á cương nhiên á à phiên nè trai trai bên bị phục lô bẩm co sẵn kia bên bị phục lô à nắng á bắn tay xua mơ mơ hai đây có cây cột cong bán bà sân chỉ biết chơi tại chui đầu bàn bên bị phục lô á bị phục lô mình cai trở lại cho cặp sẩm lạp phải say miên phụ ai xịt bên bị phục lô bà đã hơi khơi nhé và tên này đã mình cương nhiên cứ mình ca xâm lạc rung lô lăn thoát khổng sắp ai kìa anh đang à chồng rắc xây của mình này bằng tay bao bà tê đang ăn miếng là thế cái miếng đấy mơ ưu thờ hô đêm nơi Philippines chắc à bây giờ cái bảnh chọc cương nhiên ta ở miếng đấy ớt thế đúng chăng xua tha nghe ná cái bà đói cái thơ mai ơi bị phục lô ca nghe là bỏ kê cứ cái tục cắp ca bằng co phiêu vật vô bây bị phục lô cứ ạ cương nhiên nóng thông chương kia bằng phó đây thông chương ạ thông chương ở bốt ở tiết cái nhé hãy hủy luôn á bảy sợi bảy tao nè đương nhiên bảy sợi bảy tao ôi rồi chân bàn tuần cho cùng nè bàn thẹn spay nè lấy thẹn spay dạ nè bà công lột khăn á công tay tăng ăn mà nay đó ở toàn chân riêng bạch nâng màu thế đó bà công dốc áo cát cánh ẩm nát vừa chạy luôn chân mình to tí đó riêng đi bà hai thì kê ai mình thu mình thôi vậy là tay đầu xa à cái sai đi vía bằng to ẩm na đặt cá cô mình đi đục bỏ à cái chân luôn đi bằng to tiếp tớ bán
เลนตกเปลอยให้เกเลนตกอากาอ้อยหายหายมือเตี้ยบอลบอลนั่งเตะแพ้หนักาดอกบอลวิ่งบันตัวเกเรียบแพ้หนักาด้วยให้เป็ดได้บอลชนะบานแตงตั้งอามันเน็ตเฟอร์เชียนในยุโรปมันได้เป็นเซตประกาศชนะปีปอนแบบไฟไปเป็ดได้อามันเน็ตคล้ายแต่เชียนในยุโรปมันได้เป็นประกาศได้ในแพงกาเก้ปลอดเตะกันมันเชียเก้หนังบัดปลอดปอนไฟสมบุกให้ชัวร์แต่บัดแบบนั้นเฟซบุ๊กบางบ้านนูตราแต่มีนประปวนอินเทอร์เน็ตได้ปะน้องบอกอัดมีนประปวนอินเทอร์เน็ตบางอัดใจนี่แม่จังเก็บบ้านรวมได้ขี้จมวยมีคนมาหน้าจมวยนั่งอักเกตเมงปลัวอักเกตเมงก่อเวียคอมปรังโยจัดอันไหนได้ดอยซาอักเกตเมงเวียมันจังร็อกซี่จมวยมีคนมาหน้าเท่เวียจังร็อกซี่จมวยอามันไหนคลังเชียงปลัวมีคนมาหน้าดังเวียกงขี้อยู่ห้อยตายภายหน้ากาเกนี่อากระแมงนั่งรวมได้จมมวยนั่งอ่านไหนจมมวยนั่งมีคณะมีใบซาจะองซ้อบัดประปอนอินเทอร์เน็ตหนึ่งครั้งสักห้าไอเกตเซตอัพหมุนไตรจวนขบวนระบกเกตต่ออ้อเอาเมียนประปอนเสวะปราครุบขี้เลือกแรงแต่เนี้ยได้เกห้าแต่เนี้ยได้ประช่างหนังวิ้งนั่งประเชี่ยวประวัติตูเตอร์ใต้ปนองอัดไอเมียนประปอนอินเทอร์เน็ตปราบานสำหรับปุ่วเวียนครองเวียหมุนไตรปะปุ่วครองเวียแต่ปนองเซตอัพโยแต่ปนองคืออากระแมงเกบาริบจอมห้อยห้อยเก็บบ้านเพื่อปลอบปอนเสวะตุบใบจึงนึกได้สิจาเนจงกระดาไปพนมซาเกยนะครับก็เนแต่เมียนเสวะแต่ต้องเรียบบ้านเพื่อตามใบละกันนะอากำจงอุ่นนะเพื่อใบละกันนะอากำจงอุ่นจังอัดเขาขี้เตะนี่ภายหน้ากาได้เกลียบจอมจันเจ็บแผลบันโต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 มากหายจึงเปิดไอ้บ้านสำหรับสู่อันซันเตอร์สู้อันสันเตอร์ปัตตาไอ้กูอ๋อคนอันเตอร์ให้ไอ้ดิบาร์ซันจีอัลมินอันยี่เจย์อัลมินอันน้าออยไอ้ดังครูนตีเขยิ่งจังไห้เหรอตัวแบบว่าตีอะเขยิ่งบาร์อันยี่เจย์ตาไห้ดังครูนอะเขยิ่งไห้ดังทำมินกี่ดังบาร์บาร์ซันจีอันอันยี่เจย์อะไห้แบบว่าดังครูนตีนะไห้เหรอตาแกหาตา depression depression ยี่เจย์ถือสั่งเลยตีนะทำไมถือถุงห้องจังจะรวมมาบอตกี่มันให้ยังเมื่อจุดนัดมวยนี่ให้ไอ้บานจีเปียกปอนน้ำปั้นหาครึ่งยี่นี่ช่วยทางให้ไอ้บานบอกบอลช่วยได้ปรับเต้ให้ไอ้บานจีปรับที่นี่ทับประเดี๋ยวไต้หวันเนสไลได้จีเมย์ดังนอปที่นี่ทับประเดี๋ยวไต้หวันนะก็อัดคลาสอาซีปิงเปลี่ยนเตียงได้ปรับเต้ไต้หวันจีก็ตัวมวยไต้หวันเอาเองนะไปเชื่อโปรวัตเต้เต้จำนายอาซีปิงเปียงประชีพปวดรัดได้ตั้งหมวยป้อนพรามรอยเลียนเนี่ยเชียงให้ไอ้บานเชียเนี่ยใส่ได้ชีเมดักนอมปรับเตะไต้หวันกวัดอัดคลาดจมวยนั่งอาปิงเปียงได้ใส่ได้กวัดอัดมีนไอ้ถือคลาดได้ใส่ปลุกกวัดชีมนุษย์ได้สมัครตรงให้ชีมนุษย์ได้ฉบับล้วนสำคัญกวัดจีจนจีจันจังกวัดดังอ่ำปีอบใบก็อาจันโคตรโดยชีอาซีปิงเปียงนั่งจังเรื่องไอ้กวัดปีบ้านในขนมกาตุสกัดให้มวยเตี้ยก็ดังตาท่าปรับเต้นเลิศไปพุบโลกคือเก็บเมียนกากรุบกรองปรับปอนฉบับอันตรชีฉบับเชียบเชงเชงกรุบไหลหนึ่งจังกี้อับดาวย้อยหายถวยบ้านตามปืนชัดที่แต่การนั้นกี้ฉบับล้วนที่ดังท่านเนี่ยหายกับปงกระดาวโจประตัวไอหายกับปงกับเมียนโตเอขลังอาซีเปียงเปียงกรานแต่เรื่องครึ่งเงียนอาเพียนอยู่มวยอาไซเนี่ยนะเลิศไปพุบโลกันเนี่ยได้ใจใจอาเพียนเลิศไปพุบโลกคืออาซีเปียงนั่งอะมันจังเรื่องไอ้กิคลาดกิดังท่าเกมีนตลาดการตลาดจิตเด้อเกมีนตลาดการตลาดจิตบังคราบจารกรรมเรื่องจวนโดเครื่องเงินไปพบลงเด้อเรื่องไอ้กิคลาดแค่ไหนเกสไรพ้องเกคลาดผู้กิจบาลว่าเกเธอไม่ดังนอนจบาลว่ามีไหนเถอะเอาจ้าหายเอาจ้าใส่อะไรกันเมื่อเถอะส่วนเมื่อให้ได้มันจีนเอสไรอัดคลาดมีไหนเถอะคลาดยี่มันต้องหาขวานด้วยปุ๋ยไม่ไหนเถอะคลาดอัดคลาดยี่นะแค่ไหนจังไม่คลาดไอ้ปู่อักระหายรอเคลียร์นั่นแหละได้กับปงแต่ไทคลาสอย่าเตือนนามอนาคลาสเนี่ยโดยผักมันจังอ่ะนะเตือนสมโพธิ์ได้เตือนสมโพธิ์ไอ้เก็บบางการะทานถือพลังไอ้โลกาโอ้ยขวานอองกระแหล่งเงินพลังอ่ะหลังเงินเมย์ไม่ได้สบายดิไอ้ไม่บอมบอลเคยเนี่ยดาเกอไอ้ดาเกเรียบจำไอ้ดาขู่ฮงซวยเกอแสนแล้วนี่แสนเชิญครูกับปูฮงซวยมาใบปฏินะอะไรนั่นอ่ะมาไปจันกับปูนกับปูนมาแล้วครูฮงซวยปูกายปูกายกับปูนกับปูนมาใบเนี่ย
mau bị chân muối mau bị thay muối muối tiết mau bị bò đặc tì bay nè à lấy nè cái tha khủ bự cay khủ hông xôi kẹp bay nè đi nha nâng chui ca pi ẩm nát oi cua sa vi hai chui oi cách ca là bảo vệ ban chuột chay sẵn không tha phép à khủ hông xôi hải tặng bay nè đại khang khang bự cay nó lơ bị phục lục nâng á phép bia phong thằng ca cá ban nom khmoi a chân hơi nâng pu a chân chlin pi nâng chênh pi sọc khmai ban na rư co cham sol tae phe ban chênh ban ban cao vô tơ ban chui phẹp vi phong na chui phẹp phong na sang hay mơ khoan ta mà dạ ni khơi ni khôi tí đó ở đâu kê ở đâu kê phong tụng ở paramien rương hơi ở lơi bất chất mai hơi rư tha hơi dụm chân hơi prăng chân á tọa sai khăn sai cả nói phong อีโคตรแม่น่านั่งเธอระบายกาพ้องอ่ะคางโยกับทานบนรถกีไพกับทานเมื่อกี้ดั่งฉันกีเผาหมอนฉันเอาลอยท้องที่หาลอยลายติดกลายน่าตัวตาเองน่ากลายน่าอัดลายตัวอยู่ที่บันพองทอดจีบเอาให้ตกเอาลอยพองให้ลายคลิมอะไรหนึ่งให้ซาปอร์ดมีหนึ่งอ่ะมันท่าทีวีเฟซบุ๊กหรือก็ใส่ตรงอ่ะไอ้จะทอดบ้านไอ้เอาไอ้จะเอาไอ้ไอ้ซับไซเฉินไอ้เธอจะปอร์ดมีกูน่าจะจ่อยน่าไหนอะไรทุ่นเนี่ยอะไรขบชงอ่ะไอ้กระดานปิ้งไอ้ผักมันนี่ขันโดนปิ้งอัดอ้อยพอติดอัดพอติดอัดสายติดโอเคขันโดนปิ้งขันโดนปิ้งผักมันมวยขันหนังเกามวยนะขันโดนปิ้งมวยขันหนังเกามวยให้ในน้ำมวยติดอ่ะอุ้ยอูอ่อนนะอูอ่อนมันแดงไม่ได้เผาไปตาถ้าเหล่านี้จับปีจังเตยชดจับปีปีลังเตยอัดมวยติดโดนมวยนี่จะไปปีใบใบหายแต่โตใช่ไหมจะทอมเตอร์ทอมเตอร์ทอมเตอร์ให้จังสังคมตะครูห้องซอยใหญ่มีใบอับใบเนี่ยเด็กเมาปีแขกประเทศนั้นคลั่งแอ๊บปุกไก่ใช่ไหมแผลเบี้ยพองช่วยตุ้ยตีพองท่านแน่ตีเตี้ยเนี่ยยุบเนี่ยห้อยอะไรนะแผลเบี้ยสูเบี้ยใช่ไหมแน่ตีเตี้ยนะแม่เท้ากันนะสดายห้องซอยปีพบโลกอ่ะช่องแม่สดายระบายระบายขู่ห้องซอยสดายระบายระบายอ่ะเนี่ยมันระบายอาศัยมันเจอมาเอาลอยรบเมื่อรับแซนดอลลาร์ได้นะมันติเจ้มันเท่ากันบอกเอาเลยก็จะล้อมอ่ะยังกัดเมื่อจะมาฮะจังซัวมีขู่อ่ะขู่ห้องซอยใหญ่ใบกระบาลแล้วม้อแผลท่าแน่ตาเนื้อเมานี่บอมแตกเตียนนี่หรือก้อนเหมือนเมาคราวนี่วิ่งหนังเมียนหอยไซน์เนื้อไก่นะนะเอาไปตัวเตี้ยตรังเมื่ออันจังดังได้ต่อเมื่อขู่หายประมาณเนี้ยได้ครั้งไม่ได้เดี๋ยวพ่อยถ่ายเรื่องเครื่องยนต์เดี๋ยวจบดิจำเมื่ออาตัวหุ่ยครูนัดนี่อาตัวอันสิบเจ็ดปีไอ้น้องออสลีหุ่ยครูนัดให้บ้องปอนดังเต้อาตัวตือโจลออสลีบ้านไหนน้าหุ่นกาอ้อยอาสุนชัยอาสุนชัยก็อาสุนชัยอาสุนชัยก้นใจลูกประเทศซาวนาซีนั่นเองได้ไปโจลตือสระคายเกตแต่บ้านปะทำไมน้องน่ะอาสุนชัยอะอันนั้นจีเนหดกาอัตโตอาสุนชัยก็จะปอนทัวร์ระบาดแสนนะอัตโตจะก็ระบาดแสนอาสุนชัยจะปอนทัวร์ระบาดแสนอาสุนชัยให้นักอากงวิบอลนั่งเจียนเนี่ยรถกาดำใบสมรู้อัยอัตโตบ้านแต่เนื้อประเทศออสเตรเลียส่วนเมื่อมีเรื่องนั่งอ่ะโอ้ยถึงเชิญนะจังเผาตังโอ้ยใส่ก็มีนะแล้วใจมาหลังกับกระกระเกยหมอแค่นี้โจชนำทำไมโจชนำทำไมเอาใบก็ชันโจชนำทำไมใบก็ชันชันไหมนะจังจำเมื่อมีประมาณหายจำเมื่ออาชายหุ่ยครุ่นอ่ะอาชายอาชายมาใจจรณาไอหุ่ยครุ่นอ่ะเมื่อเมื่อไอซีใส่เรื่องเมื่อดำใบเลยแล้วคืนนี้เต้าซ่อนลอยเอาแบบปนเกาไหนคลาท่ากับอ้อยเปียกท่าเปียกป้อนไอถ่านลอยแบบปนเกาไหนนั่นแรงคืนนี้เต้าใจคืนนี้บานไออย่างอ่อนนะวีดังฉบับท่าจงข่อยเปได้ตลาดกาอันจะชิดกับตัวสำนางวีได้ยี่เต้าอาชายไอไอบานเต้ากะเกยโยตะกับตัวในตลาดกาอันจะชิดอ่ะอาชายอ่ะดูเงียบไปนั่งเอวีนั่งตื่นตัวไอ้ตีตีน้องตื่นตัวอ่ะดวงชายอ่ะดวงเงียบไปนี่ตื่นตัวตีตีเนี่ยแต่ละก้าวอันตรายชิดเกินหนึ่งยกหายแต่กัดตัวนึงอันตรายชิดตีตีนะจังมันเผาตาคอมผังเพื่อนโยบายเอามือตื่นชูขี้กับขี้อายักบ้าตื่นดำใบเลนเลยจมูกแบบปนตื่นใจตัวสมัติเปียกระดาษมันเนี่ยตัวสมัติดวงชายเหม็นติดน้ำมองโบนะก็จะล้อมอ่ะสตาร์จะเพี้ยนนะดำนางไอ้อาศัยนะไม่เลยซอยนี่นะซูมเมอร์บ้านชื่อลอยซัวจอมสัตว์ก็บ้านอาจอมสัตว์ดังตัวอ่ะอาจอมสัตว์ดังจะบ้าเชียงไซที่เลย
นะไอ้ยังมือลีก็ดังชาวบ้านได้นะจังดังสู้ไอ้ยังมือลีกูบ้านนี่ไอ้ยังมือลีกูอัดตอนงอได้นะเรื่องเครื่องเย็นจังอ้อนนั่นอ่ะอาเซนแม่เนี้ยสู้ไอ้ยังมือลีกูดังได้แม่เนี้ยแม่เนี้ยเนี่ยเซนเซนกับปงได้กับปงได้ปลื้มครูน่ะได้เปียกปอนต่างอ๋อเนี่ยได้เปียกปอนจมูกนึงอ่ะเครื่องเย็นตั้งปีสมัยอ่ะโตมาเป็นนี่ฮะปู่หายอ่ะหลุดครูนเต้ปราพ่ายปราเต้ปู่หายอ่ะหลุดครูนเต้สบายอ่ะสบายสำหรับมนุษย์อ่ะสบายลุ่ยจีดอ่ะนะสบายสบายบำพลายประเทศจีดอ่ะสบายบำพลายดอกตั้งปีพบโลกที่ไหนบำพลายจากประเทศครูนไอ้บำพลายดอกปีพบโลกที่หายสบายอ่ะแล้วไม่ได้จะรวมอบอบพ่อจำเมื่อครูห้องซอยกับปูหลายใบกระบาลนั่งไปตบหางจอบได้ใช่ไหมจุยอบอบพ่อแน่มันถามแต่ปนังเลยนะบางเป้านะอันนี้แปดจะใบเตานั่งตั้งปีสมัยโตเลยนะแน่ในสมัยอาชายนี่ที่เนี่ยนะในสมัยอาชายนี่ที่เนี่ยตอนจอบไปนะจังอันนี้ก็จังเผียถ้าเราใบกาจังแปดจะใบเตาเนี่ยในอารบายการทำไมเดียร์อะได้อะเซนจมูกอะเจนจมูกไอเนี่ยเปียกปอนคันไอจานแทนเดียร์อะจมูกน่ะองลังเดียร์เปียกปอนจมูกอะองลังเดียร์เนี่ยนั่งเลยแทนเดียร์อะตอนชอบไปอันนี้ต้องจะล้อมตาไปจะไปเตานึงชอบป่ะอันนี้นะอะจานนู้นไปจะไปเตาอะไงมุนนี่มาเตาอะคอยมาเตี้ยนี่จึงไม่ร้อยกิโลผมดักยอดตึ้งออสเตรเลียหายนั่งตัวเตี้ยหายนั่งกองตะเนินนั่งกับปงพายได้ดักมาโจนั่งกับปงพายมองตะทีหายนั่งเนื้อเมียนอาบังกอบกองตะเนินได้ดักโจนั่งกับปงพายทงดอกบอกกับปงสาวเนียนฉงนะกูอ๋อนะปนเลยจกใจยัยคลั่งเลยอันเธอดอนนายูรอมเตยอันตั้งกองอันเธอนายูรอมเตยบ้านทำไมอันเธอดอนนายูรอมเตยอันตั้งกองอันเธอนายูรอมเตยบ้านอ่ะบ้านต๋าเคยบ้านเลยบ้านฉลาดนะกันยี่บ้านโอ้โหบ้านฉลาดมาเต้น good job นะกันยี่บ้านฉลาดนะจะรวมอบอพองนะจะรวมอบอพองยบนี้อาหนังบินหอยนึกเปล่าแม่กระร้นจะกามอนกับทาบานไหนนะบอมเปล่าไหนนึกอากี้ได้มันนึกลดสำลักครูนนั่งอ่ะเนี่ยนึกเธอการนึกขนมนั่งอ่ะบ่อาจ้ะพยายามใหญ่พอกว่าเพียบไปนะเนี่ยเธอการเงินนั่งอากี้เนื้อจิกามอนผักไงมันเนี่ยได้เมียมันนึกลดสำลักครูนเนี่ยได้จิคอนโดเนื้อจิกามอนนี่นะพยายามใหญ่พออาหอยหยบนั่งก็มันดังหอยเมานั่งก็มันดังได้เนี่ยอาหอยพวกผีเมานั่งก็ดังได้พวกคอนโดนั่งคือบ้านฉันแค่นี้สมบัยแต่ห้าระทานไอ้เนื้อขมนั่งสกัดฉันโอ้โหใช่นาเลยน้องฉันนะจะกามอนนะจังจะรวมมาบอกตุ๊กจิมุนให้ไปดำพญาเนี่ยเลยกระไปน้องพองนะเมื่อดำสู้ปล่อยเลื่อนติดนะขวานจูนดำนั่งตุ๊กจิมุนจะกาประกาศสอนตุ๊กจิมุนใต้ปนองไอ้เปียบใหญ่ห้องนี่เปียบหายเปียบติดปีเป้นี่ต่อตัวอัดมินเล่นซาวิตีคือหรือตายไงทำทำน้องไม่ทำไม่นะเปียบไปตุ๊กไอ้ชอบนะอ่ะมันไงจังเมื่อไอ้มีนเอากระบัดประปอนอินเทอร์เน็ตได้บัดอะไรเลยนะบัดอะไรเลยสอกไม้บัดประปอนอินเทอร์เน็ตอะไรเลยเอออยากกินเมย์ไงที่บังชอบบอลกับบ้ามาหอกันไหลเอากระจับตัวตะคืนนายการดามร้อยอยากกินเมย์มันเนี่ยจุนโดครึ่งยืนจมูกอยากมองดัดที่จมูกอยากแซงนายการดามร้อยนะถอยม้ามันเลียงใดจังผัวบานดามตุนดอกซีหายนะบานคลายแต่จีกับปูหลอกงาหายมันเลียงใดจังหายคำผังไอ้กิโยทักครุนไอ้กูจีมนุษย์หล่อคลังปูกายจีมนุษย์ได้เนี่ยสิไทยกูกับปูสิไทยในประเทศกัมพูชีได้คลังมีปัญญาเชื่อใบปูกายดอลตี้บังชอบอะไรนี่เอากระบาดแต่ดอกอามันไหนดำใบไอ้ดำใบแต่ซาอมนายหายถอยโจรวนอยู่มวยอามันไหนโจรวนอบออบออเช่นนะชกายเป็นเอื้อตายพี่โจลกรงชกายจมูกขี้ระดายเคยยะเคยยะอืมอ่านระดายนั่นนะสาวแมนนะไม่ได้นี่ก็ไม่เชื่อมีลักษณะไอ้พี่อาไปก็ไม่เชื่อมีลักษณะนะให้นั่งอะไรแต่พอได้หายจงอ้อขบ้าเอาดอมสินไหนเอาดอมสินไหนใครมุ่งหน้าแซงให้หายจงอ้อแล้วมาชมดิชีพไปแซงอันนี้ถ้าเผลอหายอ้อมาจงอ้อขบ้าอดดอมสินไหนอดดอมสินไหนต่างนั่งได้กายต่างนั่งหายเลยอ่ะยิ่งตาจ้องปะมีนคลาเตอร์นะปะมีนมีคลาเตอร์อ่ะ
อันนี้ตัวมันไอ้พ้องยอมนั่นมาเก็บกบาลเกย์มาจวนกบาลเกย์เธอโดยวิอัจฉริยะนะอ่ะโกนเฉลยอ่ะชายเฉลยมาโกนชายเฉลยไอ้มือมาเกย์นั่งเกย์หลงงงไงตะบัดตะเกย์คลายอำนาจตัวไอ้มาได้ไอ้กำจะล้อมอ่ะไอ้เกย์เล่นเพลย์หลงงัดแต่เกย์ก็เล่นเพลย์พลื้อเพลย์หลงงัดบ้านหน่อยขี้ได้นะแม่นตาไอ้เพียมตาแค่เนี้ยอ่ะแล้วไอ้กำเรียมที่เด้อไอ้โลดที่นะไอ้ดาวคลั่งอ่ะกูดสักนายโยบายด้วยไอ้นี่เล่นมาในจมูกปุ๋ยอันเนี้ยปลอดช้างได้ชอบปากไก่หายดีตายหายเล่นจมูกน้องเตยขนมครุ่นหายได้สาหัสสาหัสโดยเคลียร์หลอกใบหลอกใบโดยเคลียร์นะยังนะก็เกี่ยวกับงงที่ได้แต่เล่นหัวใจเฮ้ยเหล่านี่เกล้งจมูกหายหายเนี้ยวิศรอบหนังฉบับเชิดหนังอันตรายเชิดเตี้ยพ่อจับจับเจ้าจับเมย์ช่วยดูเครื่องเงียนแม่เนี้ยจับเจ้าลวดเชิดจับเมย์ช่วยดูเครื่องเงียนมันชอบฉบับเชิดหนังอันตรายเชิดไอ้กันเมื่อลอยอ่ะลอยอ่ะอันนั้นอ่ะไงมันแค่นี้ยังเมื่อแต่รูปวิดีโอได้กี่ไลน์มั้งเต้อัดออยเนี่ยทอดอ่ะทอดอ่ะไปได้ลางเรืออะไรลางเรือบอลเหรอลางเรือบอลเหรอกิเกย์ทอมาได้เกลังบันเนี่ยคลังเกลังช่วงหายคลังแบบปนนังได้ลังเหลือบอลลังเหลือบอลเกลังจะด่าเอาย้อยเอาเกลี่ยลังที่ฮ่าฮ่าฮ่าแสงหายเอาขมักจุดจิตกูเร่เลยฮะหายด่าหายลังเหลือบอลนั่งจุดจิตกูเร่กีเตอร์สุดโพดจมูกหายได้เนาะหายเอาขมักเกลี่ยไอ้หายนู้มุนลังแบบจีออยเนี่ยคัมบราจะย้อยหายเนี่ยจะทอดนั่งแม่ปุ๋ยซาปอร์ดมีนโตโตยี่เนี่ยสักสายลมดับนั่งแบบบานออยจะทอดนั่งสายลมดับกับปุ๋ยประมาณจะทอดนั่งผัวไอ้ให้มันตายไปนอนที่ห้ามอดเอาเนี่ยนะไล่หรือก็ทอดตู้หรือซับไปได้ไปได้ที่นี่ให้ส่วนติ่งมั้งให้จ่ออาเปย์ตังนั่งเหี่ยวมีหนักเปย์จุ่มไปนั่งอ้อยอ่ะแม่เนี่ยอู้อันกรุบกรอบนั่งอ้อยนั่งเปย์นั่งเปย์อันเดนนะเปย์บอกอันยังเหี่ยวมีเหี่ยวไม่เปย์นั่งเปย์อันเนี่ยเอาจะกลับเชื่อกลับไปนั่งนี่นะอาศัยตามาทำแต่กลับเชื่อมาปฏิกรรมปีอ่ะอดมีหนักหนักนั่งที่จังเชื้อก็กลับออกมาปฏิกรรมเชื้อช่วยดูอาพินก็คลังนะเลี้ยงลอยขมายก็คลังเชื้อหื้อให้มันเลี้ยงลอยขมายมาช่วยดูอาพินกับบังพลายไปเฉยบังพลายสมบัติฉีดลวดฉีดขบสับแบบยางจะลอยนึงโยแต่ลวดนะโยแต่ดูนะเวียมันคลายแต่เชื้อลอยเขาฉบับดำใบไอ้คลายแต่เชื้อลอยสลบฉบับมันมีเลี้ยงลอยให้เลี้ยงลอยบ้านมีแต่น้ำมีอาจารย์เพื่อวินโยปราบเปลี่ยนวินโยวินโยก็เหมือนต้องขึ้นสลบฉบับปะละแค่นี้ไอ้มือถ้าอ้อสลบฉบับอันนั้นให้โดยจีเรื่องแปะป้อนหรือขนมกาดได้ได้เอาอยากค่ะบ่มพลายในโยบายนี้ได้มองบอลนั่งดิมีนจำเรื่องประวัติอาคาเด้เป้ได้ละค่ะจับกุกเลือกตีมุ้ยดมบงไล่มันเอาไอ้เกมันเซตอัพเอาไอ้ค้าห้อยนั่งอ่ะชุมพรพิรุณไอ้มือเตะชลุขณีไหมเนี่ยใต้ดำใบเอาโยธาการชลุขณีนู้ทเวอเอาไอ้ค้ามีเป็นเจี๊ยบประหยัดเพียบบ้านลูตราแต่นะเอาไอ้ชุมพรพิรุณเมียนอัติเพียบจึงหรือก็แกให้ทำเมียนอ่ำนัดเมียนดำไหนทอมจึงอาการสักค่ะเติบบ้านไอ้มือเคยเดาการชลุขณีเราบ่อไอ้ชุมพรพิรุณได้เจี๊ยนุปเทียนองกาสถิมนุปห้อยนั่งไอ้ค้าเจี๊ยเมปรับเทียนองกาสถิมนุกาน้องคืออาชมพอลพิรุณอังไซอาไซทักเจ้ามนุษย์ได้ลูกกระบาดอาไซน้อยดำใบเอาไปเชื่อดำใบบันล้อมไปเชื่อประวัติดำใบยกไปเชื่อประหยัดเพียบเป้ได้ราคาจบกุกนั่นนะอาคานะแกยกใส่ตัวเอาไซน้อยเวียนในขนมกุกติดจบกุกเลือกตีมวยได้ราคาบานใบก๋วยนู่นเป้ได้ราคาจังมอไปกุกวิ่งอาไซเฉียนเนี่ยเอาลุยบักปะเสร็จมนุษย์อาการสักคานะแกเอาอาไซเอาลุยเวียบักปะเสร็จมนุษย์บานใบก๋วยนั่นไงดำใบไอดำใบยกมากำติดโลกประเทศซ้ำนะสิตามปัดโลกประเทศดำบ้องคืออัดกวดจังดิสมโตฟองโลกประเทศตายได้ซาโลกประเทศกอดอัดฉบับล้วนกอดอัดฉบับล้วนมนุษย์กอดอ่อนอ่อนถ่วงกอดอัดฉบับล้วนกอดเมียนจมในดังกระปุกปันตายเอาไว้ได้กอดอ่อนหมอบพัดคือเพียบฉบับล้วนคืออัดเมียนให้กลายมา
มันอาแซนเอ้ยมันจับได้จมูกนั้นมาไพ่แบบมวยไก่ลูกกับเทียนซ้อมแต่ซีบานดอนแต่มาไพ่แบบมวยไก่แต่จับได้จมูกแบบไปไก่สุดท้ายเมื่อเช้าเนี่ยต้องรักเนี่ยมั้งมันดูหัวไงนี่นะตักไซเลอร์เนี่ยติดขังจังหวะไปเรื่องไอ้ใบให้น้องมาไพ่แบบมวยไอ้สมาร์ทเนี่ยบ้านช่วยเปรียบเทียมดิบไอ้โบเนี่ยบ้านเมื่อหลังช่วยกัดเนี่ยดิบปันใต้ได้ซะไอ้ดอยซาแต่กล้องอาจจะบังไก่จมูกน่ะแซนน่ะโลกประเทศกาเปิดกอดอดจองจับได้ชมวยอาคาอาใบไก่นั่งเตะปั้นใต้ดาวซาใต้มินกาชมร้อยปีอย่าใส่ได้ฮอลล์ตักใส่ได้ละใบย่อมสวรรค์นะใบนั่งคลั่งจริงๆโดยเฉพาะโลกประเทศก่อนยอดโปรส่งใบแต่องค์ปอลฮอมกอดองค์กงกอมองค์กงกอมอ่ะกอดปะได้ใช่นะผูกกอดดังอ่ะองกงกองกัดปะได้ใส่อัดอัดเผาไหมนะปันใต้ได้ซาโลปะเทียนอัดสุดดับจักตุ้มดิโลปะเทียนอ่างเลอะอับใบกระบาลนี่กระทาปุ่นนี่อาช่วยเลิกกวาดล้างอ้อยกับเบ็ดบานนั่งโดยที่ไหนให้บ้านเชี่ยใบกับไอ้จับจมูกน้ำหมักให้ปะมวยกับไอ้ให้ให้ได้เถอะเลิกเรื่องนั่งบอมออนถึงดังทาปลอดเต้แต่การระบอบหลักที่ประเชียทับปะไรเงี้ยได้เพื่อนในยุโรปไรคือเมปะในยุโรปไม่กันนะปะในยุโรปไม่แต่ตรึงโชว์ชั่วโมงบ้านชั่วโมงได้ตรึงตรึงหนุ่มใส่จระเข้ตรึงตรึงได้ยึดในถั่วนั่งอ่ะได้เพื่อนในยุโรปไรปั้นเต้บ้านเนี่ยได้ตั้งครัวเฉียบเมปะในยุโรปไม่อับชกบ้านล้อนะเราไว้เราว่าเราไว้เราว่าโดยเกณฑ์บ้านแต่สำแดงตาเนี่ยน้าเนี่ยเราลีเนี่ยน้าเนี่ยเวทีนี้มันไปเชียบร้อนมันจำไรที่กาปัดอาการสักแค่เป็นได้บ้านสกุลจิตให้เถอกิจันเนี่ยนะนี่อาการสักแค่นะแต่ต่อไทยขี้จมวยนึงกระหม่อมใส่ในไทยอ่ะจมวยปนหอมอ่ะกระหม่อมใส่เนี่ยยกใส่แต่เอาอาการสักแค่ซีดอไทยกันอ่ะไงน้ำปีปอนดับลงไปละแดนมุนนั่งอาคาได้เถอกิจันต่อไทยขี้เตาเลยขี้บ้านอาการสักแค่เมามุนเอาปนหอมเลยน้องอ่ะในไทยซึ่งแต่ช่วงปรับเนี่ยต้องรักเนี่ยกับเราเมาให้ไอ้บ้านอาคาจวดโปร่งเด้ปลัวเกมีนกันสันไอยานะกันสันไอยาแต่ตอนนี้โลกประเทศกอดอัดบานบานดังเรื่องดังไงดับโบ้ไล่แต่แล้วไปให้ยังดังไงกันสันไอยาไอ้เก้เนี่ยได้จวดปากไก่แต่ก็ตั้งปีอาสนชัยตั้งปีโอ้ยเราเฉาะนะต้องรอหัวอาสนชัยยมสุวรรณมัวสับฮอกเองสัวอูจันดัดอูจันรอดอูวิเดบองบอลเก้นี่นะกําปูหลักใส่กําปูจะจัดใส่จะจัดลอยมันใส่จังถือไอ้ที่นั่งสระใส่กี่ต้องให้มองเอานั่งที่ให้ไอ้บ้านจีเปได้รุมเลี้ยขนาดปะเปได้แกจับอาการสักข้างอัดเอาไอ้เมียนการตุ๊กต่อบ้างกุมไอ้เนี่ยกำลังรีถึงนิบตุ๊กบึงว่ะเธอป้าตะกันตะกระดายกมองหนับปียกแล้วไงตายตายซะกรมเดี๋ยวอ้อแกตรังเลยขี้รวมไรขี้เนี่ยดับใบกล่องเต็มสังครูจิตเอาอย่าใส่ให้รวมไรขี้เนี่ยกล่องเต็มสังครูจิตเอาอย่าใส่แบบปนดังเฮ้ยนั่งใจมันสมาร์ทเพียบขี้เนี่ยเตี้ยนั่งใจกระทันผัวอ่ะใส่ใหญ่ใหญ่คางอาการสักคางหรือก็คางซ้อมแรงซีเนี่ยนะได้กล่องเต็มสังครูจิตบ้านเนี่ยน้องบ้านใครจึงเก๋อาการสักคางมีนขาไม่หนาอาคาไม่คลายคลายโลกประเทศซ้อมแรงซีนี่เนี่ยบ้านดับไรใช้ให้โลกประเทศอะไรเนี่ยนั่นโลกประเทศเป็นมนนะอาแซนนะเอารับรอยเลียนเดล่าอัดยอกพ้องอ่ะนะอ่ะเลยนี่ไงบานประมาณโลกประเทศนะสู้มาประมาณประมาณโลกประเทศก็อัดยอกเลยอาแซนได้ปันตายปรับปนโลกประเทศก็ยอกปรับปนโลกประเทศอัดยอกเลยอาแซนได้ตายปรับปนโลกประเทศยกเลยปีตามเลยแย่เซนาติกาเราบอกปุกกอดแต่ก็ยังสู้ทางให้ได้บักช่วงมันใจเรื่องนั้นเต้ปลุกไปจุดดอกบัดไปไอบีจัดดอกแบบมันจอไปนะแต่ตลาดกาอันตรายจิตจับปูอ่าเมฆครึ่งเย็นแต่ว่าที่ย่อตะกัดต้นในตลาดกาอันตรายจิตได้ปฏิกรรมปัจจุบันมีนจะล้าจอยมวยขัดแดงปลุกอ่าสายเวียนนั้งอ่ามันนายเวียนนั้งมันพร้อมที่วิ่งชกบาดเจี๊ยบังมาปลาเลยตายมาปลาเนี่ยเอาจอไปนี่อ๋อเลยอ่านจังมันจมเรียกครัวซาทำไมเอาย้อนหลังปีเรื่องแปลกวันหนักขึ้นนี่ห้าสำรับเนี่ยได้ในสมรรถนะในครั้งสกุลจิตเติร์ดปัวอาครมได้ช่วยบังไกอาไซน์ของเรานี่ตามด้านเนี่ยนาสมองเวียจงอ้อยอาไซน์เอา
ao trong ạ khung sến ưu tiểu ho này là không bính chúng ao ai ạ khung sến bằng chia cái đồng bao viết tam đồng bao thì mỗi mỗi quay các ba sầm lấp cổng tết cướp sắp bay giang bóng thấy đầm bay cũng riêng ai ấy luộc ba nói có việc mình men bộ bia tơ ca này smart trăng thế ưu tiểu ho mình làm hai chua thật nhom thưa đầm bay ấy mình đang bay đời xác nhom chia sầm lấp chắc là pass cũng chia đây hai ấy bán chia bộ bia thở ca cổng tết nhom pro nhom thưa đầm bay ấy bộ bia cắn lại thế bàn tay ấp thế จังนี่ดอเวลีได้เต้าบ่ให้